Raising awareness lam laya dirwa pudyan tholiya khoto lat sambalya phajo chho ne ta khasa phajo chho dilia an pudyan tholiya ta khandar nizi khagams ki quran so shi ki yeda bedi ganzo la shi ki mare ta himbe ne ganzo ngue ne khatho tu chi ani ara jo pe bachi him cha ne ani khoto pe bu tu usla ya ke jete dir khoto pe ta lat sambalya rwa ti shi sambalya so so ti nyamyungis cho ne cha ne moma kuchu khogulya ga ari thambo Tovle, kapti di ari liya, ta tholob liya, tove kamla, ani bepa shita se yom are, zita nang liya ya chik, nansu tawo inti ya chik, yorwa, meri inti yom are. Di ta meri manche kawo che, ani mabu khashi che, dinde che, ani koranzo keche chikito, kiran kawa ne imba asti chik, koranzo keche chikito. Ani keche tiwe kam liya, jita nga pyo ne is, himi ne nga kesa bhayo liya nga kevre, se jito shuyi wa. Manche to France to the Nan to City, Colorado, University of Colorado State, which you don't tell to. Any Manche to Puyu Hawaii, but the Kunzo Hawk is Nepal, Ladisaba, Puyu, Ladisaba, Nepal, Chitisaba, Mount Everest, Himalayas, Rock, Tishing to France, oh, who Ladisaba France, Chi, who is from, who is talking with France. Did they come the Annie Sosolia, Choa, Katati, Unera? ची खर्च बढ़ता हूँ पहले दिखाओ ये तो मशीन की मेरा तो पहले नंगल है नहीं नेजी पहले तो क्या रिच चुंग ये तो मैं तादें तंदे चलिए ना खरी ये तो मिटी खाओगे खोगे खोए कितने ना खाओगे मिटो रुवा नेक चाने अनि सोसों मुझे ने तक कब दी भेबची मचाने गेंच के मचाने अनि तब भेदें तो लेगा कब तिथि तसो सो खनेस लेगा खनेस छि बस जे गेमशिप छि वे कब लिया अन न्यूयॉर्क लिया फिर रजे लोग तो सब यो रे से दिन देजी ना ते ठके यो तो थोस अन खोरान सो गेम तो देव छि छे अन गारा थलो लिया फिर रजे लोग तो सब याला छि छु तन गेम तो लेगा रोबस यो रे ना गेम तो नेपाली ठोको सुन ये ना थके अरे तो एक कप लेता फेमस यो मारे अन मोशे बटो जता भई नहीं बस सोचा तो नेपाली खसे मोशे बची है ngaranzo ta chik khamba khamba ngim to dikhe roommate la bro sharpa po chik yo ta ngaranzo ta sharpa sharpa e la ni chik dwa sharpa po chik che peo mi che na chik ma to shir ani ngi ngaranzo le shwe ta na te peo na te lu tu so go se ga tsugi tsuye gi ngo de ba yes bro ngaranzo ma le ge ge chi lo chi a si chik shwe an ti re se chik ngaranzo tu che je ngaranzo shi thang bo chik tu ta zom ga ra shir an dine ma ta lo ta delia an chi khar su re Supposed Julia, and send out drop chicken, sending his singer wood. Sending his singer wood, sending his singer to the word of the Zamata Miss Mushing Yomar of Nepa. Then if I get like Tolop Delia, Nepalese Student Association, the Korans of Puy, Korans of Sopos to
아니 코란스 게임 대고 치지 네팔이 부 무슨 생각이 든다 뒤치 저거 주단 도스래 나 간다 도스 제제다 배든 돌이야다 디다 제게 레기 배치 아니야 드네 마토로 텐사르 제리아 무투네다 배든 돌에 내가 치다 제게네 단다 오지 도스 차디기 디디다 니도 쪽숨 롤이야데 아 게라르 레체다 내가 고츠르 카블리아 알이야 초바 도지 카리 총세데 쉬나 아란츠기 탑세기 유림 나르리아 타란츠기 베그레 레와치사다 게가 망부치 요레 아리리아 나즈 레와치 요레 나즈 베그슈 요레 나즈 슈도치 요레 아리기 타 트레조 트미 소레 나즈 자기 요레 로와 디데치기 유림치기 타나시 유럽레 타임네 게가 데만타 아란츠기 탑세리아 데와 유에딩에 코란솔리아 힘베네 데만타기 데와 유에딩에 티 갸레도와 아리도치나 사 타르 무시 우주와 벤초기 토니 코란조 게나님도 게티와 유도 메마도 산산기 토니 게티와스 요마레 건슬라 로와 유럽이 번에 다가레 총다 벤초기 토니 코란조 제와지 용데기 요레 로와 근데 갸가타웨이나 총 벤초 참 마힘바 산산기 제와 유디 자만에 태가 룸바지 게갑딜리아 안 제와지 차데기 도와 로키 토니 슈버르지 이네데 근데 로기토니 슈즈 슈고기 말때 넘어서 버렸나시 토로팅에서 사마 최교 편이야리 와 로기토니 게가다 베기 제바디 최토니 리슘토니 시토니 그리고 유튜브치 근데 이 관리하다 게가 난리야 이번에 강의 소리지 가리도 없이 지금 저 등에 민기 토니 슈고르지나 게가 이미 만첼이야 그저 베젠 토니 프랑스리아 시나시다 그것도 민도 띵 아주 디스 로퍼스 그래서 이게 먼저 개가를 내시다 롱업쇼 쭉쭉 조여서 다들 이번에 먼저 시나시나 제 민도 와서 지금 내 처가 질렸어 레기도 다 이번에 먼저 뮤젠 치고 기울여 내가 치고 기울여서 좀 마찬가지 더 내려와 팀이 선사 다 먼저 눈에 가르치 투서로 해 아니 대람도 가르치 투서로 해 제가 가르치 치고 기울여 내가 해치래 미니소타 리앙아 타 치스 미니소타 리앙 데기 요레 미니소타 리앙 사네 슈누 기레가 치베 카블리아 타다 아리 히 토르 벤더빌트 유니버시티 네 토르 치 요레 코란 조기 로마조 로타파 레시 디나치 미니소타 레체 가즈 기 데기 요레 가즈 미니소타 사네 슈누 기 고리체 네 코란 조 수 레체 디나치 가즈 기 데체 아니 베제 토리아 코란 조 치 요로 아페 베칼라 사에다 추와 쿠에다 남제 모테다 차사치 코란 조 디나치 독스 데시 코란 조 타 파누기 요레 디 니도 쪽직스 리아가 그게 미니소타 사네션의 총수역 힘백합리아 안 컴든데이기 탁 코란조 직 페이지에 독사 코란조 기도 기제시에로 안 코란조 파 러브레 이동 최근 리아가 주누의 주누 총수 제체가 아리 리아 슈도치 치가 러브레 워싱턴 DC 아리 기타 게서스 리아 도체 세네터 존 맥헨 레치어리 아리 리아 리퍼블리칸 파티 세네터 탁 토시 우치지 코란 리아 나즈기 타 트위즈 스웨체 안치카나 용기 예스 무시 딩지 민지 데리아 카르사 트위즈 나로 나스 체제 베비슈이체 안 코란기 레골리아 트위즈 라샤 차우레 차디 사마딩 이마디 코란 치 자라기 체제 코란 슈미도 에브네 코란기 차블리아 타 포모치 데샤로 안 포모치 통마다 가라는 리아 먼저 하고 슈시스 오 다시 데레스 체제 디델라스 포모티 아 안 가서 마데세 게제시데 게제시데 삼발리아 포모티 이도 조직 로리아 멘드필드 유니버시티 이토로 로마치 레샤보 로마 임바마세 모라 미니소타 리아 카프티 딜링에지 두가디 나리아 보예스 카프티 키랑 임바마세 데오 조직 키랑이 베데토 리아 타나 타다 니에 하포디 차자 키랑이 토니 니 시엠스 시엠스 디네치소 타 탄데 차레 모 카레레 들레가 아리 키 세네터 기타 타다 게가나 이타 마저 피에 라기로와 파기나 리걸 게트 라기토와 딘데 기타 레가 치 지네치 차데도와 이제 간절레부터 따라가는 뭐 간다고 쉬었지 힌다이 로아 캐나저기 다다 슈도 지역이 내서 차자 약계기 이제 간다고 쉬었지 이제 근데 딱 가서 대화되는 와 대람디 이 가리 쉬고 가서 대화디 야야 계속 쉬었지 레샤스 하바도 딱 야갈이야 대베캅이야 딱 나가서 마한체 걔가 기타 드림 룸나 룸나리아 종에서 차트게 와 캐나저 소리야 딱 남서기 소재가로 되게 상어 걔가로 와 와 마한체 걔가 개가 부르기 개가 부 포사 모사 좀만 개가 이제 잡을래 코란 지금도 제가 같이 지기 요래 제가 지기 여름에 와 고추 사디 드네마 고추 고도와
소소 냠돌이야 유니 로 김제 이네레 로 소소 그 진다직 바 이네레 호란즈 냠돌이야 가서 로 초보세 그 초보세 초보세 그 메네 대전토리아 로 나라서다 롱이 소리 그 대부 소리 그 딘데 파스 티르스 제 로 디케심 슈트레샤 어서 조선 왕 슈트 땅에 애드버티스먼트 캡처 치기로 와 이네 캡처 치긴 소리에 계속 캡처 역시 가르려야 되는 사람 word of mouth like your word of mouth 하니 로 파즈 캡처 치기 디 페토슈스 레스 like your 컴퍼니 첨부 된 소리에 다가라 시기요 조선 땅길에 걸어앉으러 와 이번에 캡처야 word of mouth 레 지고체 용 말해서 이제 그런 뜻이기도 와. 그래서 나 나란 소리야 가리오르나 소소 배바지 임에서는 나란도 사건 좀 레레요래. 나무서 가시에 대해서 대해서 이제 가시 감촌이래 가시 로아다다 빙기하다 밤만 변함이야 유대를 이때 당일에 예수기를 나무서 나올래. 이 성공 나무서 소리 배바지 임에서는 소소 이 좀 뒤로 와. 스토리디. 이 좀 뒤 소소 그는 쉬고요. 이 쉬는 카플이야. 아니 오늘 나 포즈 쇼라 이번에 수액 와. 인류의 수혜지 내 다시 찾아야 돼와 얘 파면서 표현해 지금 중간을 놀리야 와 그로 추진이 왜 갑이야 또 세주 날에 레버리라 그래서 아 항상 얘네 자기 돈 만서 단단히 매네 먼저 빙기한 이런 표현 나오냐 yes 그제 시에 먼저 이제 라기 민트우스 디데기 먼저 좀디 여러와 베베기 딩고에 내지러와 딘소 먼저 시에고 여러다 딩간서 기타 라자 여는 매네디 먼저 베베기 좀디 먼저 스토리 내러티브 like do I get on the narrative like the big narrative the big na shigores ti kechi mo shu chade gitu din na mazo thola sharon na se je shugeni dinen tan gazo koto pecho ita tablam legui pe be kab liya ta legui pe de sambali ta mazo seme shiver lam gitta dub ki wali ta gazo tabse tsugi yore shun lezo ta uji mai ne seme shiver lam gitta dub ki wali ta gazo legui pe ki yore ti di wali ya ta gazo legui kandis pe gro ya ne chire ta di shu ti yore kados ta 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 seme shiver lam gi kang liya chika lobjun chi ngem shib chi tep dengye ta jin sharp la che ta Tawa kashi isu ngule koran toks dedong chungre Koran ki Tam nage Tapsue da Kekab mangbochi ki Kerab ki logyu dinzo liya nyamshib chi je Koran ki Ani tseme shibe lam ki Tadub ki wali ya Tablam Gyada kubchu kukye isu yore isu je Dindeji koran ki sugito She yore rwa Din nang liya Gyada kubchu kukye nang liya Nganzo gwene 막달 가가서 가져서 지에서 직신한다 남아서 뭐니 대단리야 이거 가리가리 빼요 남아서 다 산에 사돌이야 가져 산에 슈돌이 가세 가시 양치 글로브 속으로 와 야 남아서 가시 아직 토림 로브를 이제 여배 갑리야 남아서 레기 빼요 그래 대단리야 시체 시다 다 이제 이제 나 이제 있다 그치 시 시체로 와 ये थिमत खरी ना खिना जो त सने सने सदो लिया खिना जो लेगु खरी पेशा ती गा लिया दिन आले यो बेग लेगु खरी पेशा सिग नी थिमत दे अरे पे यो ना चार्ज क्यारो ना जिक या मजे दिते दे जिक छी यो सिजे सोरो ना कि कमंगा स्किट रे ले दा तो चिता ना जते दि भी ना ये कुर यु की यो ता ता मे दो कि ये छ पी रो ता दे छुम मसो वो ता सिजे शी ये ता ये जिन ना ले तो छा दे यो सिजे chungwa pyo yu nang liya kyu yu chengwa tsa chakya nang liya shang yin yin nang baso dine maya nang tila tiksh sumchu sopkye di ngoto chigiyo baray sumchu sopkye di rwa tsambo yu chashi tere ni gui tsambo chashi tisho yin ni chidang yaa da ngon zo dung sitara maanchiya du chigiyo lo yitamu do yaa ni miksik yaa kazan yeja ra ngon zo chig 걔랑은 즉 제임 그룹 러빙 제라라 이르시 워크숍도 즉 제라 아니 즉 찾아서 아니 즉디 어 더디 리베신 티치메 릭서요 모르게 대하시다 이 십신이시도 이사랑 어 가라오를
왜 기울로 쭉서방 왜 지려? 사이가 당치로 와. 아, 그렇죠. 네 신비지 뭐지? 언제적 인사한다야 먹고 듣지다. 아, 나도 이 분나라스 인도 유니버시티 보고도 동기니 능노네 이거 사마가는데 얘 먹고 듣대. 자네 그 코치도 이네 능노네 지니 숨지나 주이든 지 그 아, 현재 지시야, 이네 항정 제바 아, 네 당부 지시야, 이네 숨바 지시야 지와 지시야 이네 제바 지시야, 고 지시야 이네 주지, 주구, 예슈 숨소주 지시야, 숨소주 지와 현재 지시야 나서 도전나 도전나 다들 여름에 와 여름에 아스케네 또 아니 나서 어 디구체 디 디구체로 와 다들 가서 때 이또 정말 대로 와 탑슈이라 이로 와 가서 탑슈이 또 탑럼 내지 요래 리그 페이퍼 갑래 탑슈이 디 스트래티지 체 탑럼 디 택틱스 이게 또 쉬워지는 탑슈이 또 탑럼 네 마치 탑럼 차대 요래 탑럼로 와 내가 나서 낙셔 소리치리 독스 개다고 좀 거기에 독스 땅 미샤요 와 근데 가서 다 리그 페이퍼 갑리아 더 베덴트 볼리아 내당다 네버 트위더 컵 시치 아니 리그 칸데 페이퍼 독스 세다 근데 낙셔 차다 기어제 근데 남리아 다 리그 카 숨스도 메다 카 숨스도 차다 기도 덤버디 거리를 돌아다 모게 다 냉규 리그 시체제 프로테스트 앤 퍼수에이션 레드 도와 덤버디 Mongreda Ninguiski, Lewis, Dido Shatting. Never the social non cooperation like Toa, non cooperation Yamle Pangwa like Toa, Yamdu Negachi, Samjo Shangachi or Wa, Tilia, Yamle Pangwa, their Walia, and boycott leg on the six Yua, the boycott leg, all the city, and the name of Samjo, non cooperation to one league. Boycott here, boycott Walia, and Penjogi, Samjochi, Penjogi, Devachi, Samjochi, that Chapsi, Sidia, Negachi, Samjo, Dux Chatting, Roa, and a Sumati, non violent intervention like Tilia, and a Pardum, Pardum Gilevi like Toa, Kasums to Chagatambati, Moguda, Nengu Gilevi, Nivati, Samjo, Jamle Pango, like the chair, Sumati, and a Pardum like Toa, intervention, non violent intervention. ती खासुम्स तो दिखाते ही तो धंधा का जो दोस्त तो नांग छिवे कब लिया था धंधा बच्चों की सोमे कब लिया मानसियों की धंधा प्रदेश के लोगी मांग छे जो दी धंबो दी नांग लिया छुई दे यारे रोवा खोरां जो की सोमे तो चचां जो धंबो दी नांग छुई दे तो वा खोरां की सोमे दी चचां जो धंबो दी नांग लिया छुई दे यारे मुंगुया दा Chim ki lopchon chigiyo re. Gandhi ji seme shiwe lopko le khandes dhubo re. Kho lopchon chigiwe kab liya. Ani ta lupa kigab shi daan dhizo ki chigiyo rwa. Thabze dhizo si ichi. Ani o chita shime seme shiwe lopki. Ti langsha di mwoniya nashu shimbo chi redu dashi dhinde chi kumundwa. Dhinde yendi ka liya. Gandhi ji ki tunang kari chunga na kyaga ala imba yene. Mangche dhata kodo Gandhi ji ingwe liya rwa. Legi pe yore kyaga ala thabze tsui yore rwa. Zhe thabze tsui yore rwa. Dhinde mangche dhau di. Ani Moguda, Ningu, Likit Chadishas. Roa, Majati Komasuma Dua Pardum Gilevi Pardum Gilevi, the Kang Mamaji Petuna, Monera Kiba to Sir Shijakurangi, Suyuri. This is Mazaki Pepeki Tabs and Nana Imbane, and at some other time, the Egyptian teacher would rest a shugi about the Imbane, Tadabodo Yamazu, Legu Manchedi, and Moguda, Ningu, Likit Chadisha. आज भर्तुन लिया था तो शिड़ा शिड़ा ले आया मारे तीन आज समो समलो तांगियां चीज़ ये ऐसी चीज़ इंग्लिश चेंज देगी तो तीसरी तो धरिंग ये था नमस्कार लिया शुरू लिया था तीन समो थाबलम चीज़ आते क्यों रहा क्या कहा कि चीज़ों नंग लिया था संगीन नंगी नमस्कार लेगी चीज़ कब लिया था लेगी खंडे चिप्पे को तो थोड़ी नोटा लिया अरे छपसी की थोड़ी लेगी पे छोगी मिंदुना अरे यहाँ आज गाड़ी चीज़ चल रहा है रहा
근데 이게 다 섬으로 단다 드레치지 디디디디디 치고레스 제제 이렇게 강야 요마레 로마노 탑스치 세기 요리 베슈르레 저기 디즈도 이나다 레비 나마 답인 답인 마무 쇼치페 데요레 디나마 소레 타다게 데프슈지 두스피 요와 디나니 야시다 로와 시조 샴시 리치 리슝기 레비 첩세 레비 네베 차데 치도 중일이야 바르 자그란 야트라 시제 가서 다와치 길레그레 나마 저 시에그레 걔가 개용기 레비 로와 슈마기 코토 레비 디 레규기 균도 만족이다 센다도록 그래. 개가기 미망소리 고도배에. 와 공업 벌수기 고진나무 소리에 지혜체. 와 배전도 배전도리 슈두치에. 디데기 레규기 차대. 한스 카프리 만족이야. 디딜리야 만족. 세제고기 레규기 배기요래. 와 세제고기 레규기 카프리 힘배네. 만족이스 빠지 힘배기 소리야 만족 배기 슈기요래 힘배네. 힘탈이야 디라스 도대기요. 배전도리야. 그래서 이만에 이만이야 가서 지그와 근데 지금 쇼츠 지마터네 자기에게 기도 대사 소셜 미디어 데이터 할 레벨이 다 지금 가자 지금 할 수 없는 축심 붙이는 와 그러나 못해 된소리 다들 표지에 놓고 만나면 야구 열었어 야 아주 대사 아주 비베지서 된다 아니야 지금 열어와 표지에 땅땅 뒤 마시면 제 아니 지금 페트로에 뇌 막기에 내 당인데 용 되기도 와 띠 많이 매워지 오늘은 그럼 이만에 이만 소송원의 버전토리에 캡라 가르치도 서로에 네즈디즈 셰르시야지 여러 파츠 타미엘 디데케 쳔디 리그지 차데게 여러와 디데게 차네 공부시로나 셰르시유니 안타 게슈게 디데타 우치 차데게 예 안디 제리에 토다 티버티 네게 디즈티 시어서게 디 티버티 네게 셰르시 그러나 데도 부추 고게스도 디네네 만나 드레드 놈치 네게 디르샤 사렌 나이 아니 디 주저기 니마네 리그니 베웨웨나 Silence like the dear Rodilia, Tada, as a precatoria, Kanishi, Tila. Nagji, Nagji, Tixa, as a day, Kachi, Gangji, Living the Piggy Dog, as a distant to Jesus and Nagia, Tanana, Regina, Kalia, Kari, Damche, Digi, Tanaji, Walia. 페이지 페이지 측이 유기래 찍기 뒤래 찍기 한 마자에 이걸 와 사이렌스는 좀 말이야 맨날에 가서 딜라기도 와 담지에 아마 요 말에서 세상 가서 딜라기요 와 당연하시 한 마자에 지내 드네 기내다지 중으로 지내 아니 기나지 기코란족이 니스 치기 또 세지 시야지 요 와 딜에 다 사이렌스는 좀 말이야 당지 배샤서 다 찍기 다다 코란족 다다 제주에 나는 예쁘다 리뷰 빼기도 와 된사 See it. Are the water, Europe, the water, Tarumsala, the peso, Yavichani, Gaji, Legisage, Franzo Carly, the Dom Chedge, the Ditchy, Pushu, Yago, Messi, the Chichilatis, Momuji Yoa. The Ditchy number chick, the dear silence, the number one, Gaji, the dear number chick, the number chick. Dear Sissy, Tangna Shia, Pajoni Tiwa, Kazutine, Lemati, Yorwa. Dilia, young silence, like the war. The Ditch. 디스와 나서 나도 저한테 가려는 중이야. 아 전술 되니 뭔가 가려는 중이야. 다 남편이 여러와 우리 남자 다다 런선 남자니. 되니 다 마마 남기니 갑자기나 런선기 남카라 소나. 되니 장군은 뭐지? 다 카페 차와도 장군은 뭐지? 다 모르고도 남아지. 숙친 거지. 되니 소나 경우도 와. 디나 존 초바레 데빈 머니 아 머머나 데 마인비 사실 조즈 거는 디치다 모데 다른 간이로 머니 난 그리스 다지다 주시 디디 마레 이베네 타니 클리엔치 캡샤니 로 예 글쓴기 유세지 쉬는 빼나 난수대 아니 또 조선리아 의신의 차례 갑에 다들 무지에 대해서도 와. 대그런 대여지. 다들 다시 뭐 대시를 갑에 산에 조선 찍다 찍다 안 돼서 찍지 찍소리. 네 디캅 디디 나 다른 살라 야리데 잡아라. 무지에 우멜 럼 레규 관계 속속 차 차디 줘라. 딕딱지에 가서 로하 참 타지리. 뭐 디고엘 야는 생이 가서 그래. 모제스 요 말이 워싱이 요 말이. 다른 사람은 구지라는데. 니벌리아 타 미만할 거 찍찍랑지 리코 우마르 미만할 야 디스기요레 마다 모스인데 요마레 와 사마 사테 찍로 와 모스인데 요마레
hapa dunga zo lia shunu lia kange locho lia kange tebe kap lia an bhaadom cheche kange tige lia mone ra kurangi dunga zo lia mone ra hal lewe gi program shiyo re mone shi na kura tatu ume lam rwa rwa tashi dunga zo chizo nang lia ki tachi shuge tiyuk shiyo vingi chizo nang lia ane rangse dati sambalia namsaan chik kyaurum chegi kapte re sura ta chik rwa shenang sabu shiyo chi suyo degi dwa tila tsa wangi ne uwe nezi maare sabi dwa Rangzien lade sambali nge tachi kundu shiwa na shiwa dara zu toptan reyes, toptan tsuyugi yo reyes, toptan tsu chogi yo reyes, tsu chogi gogi yo rwa, loki yo rwa. Ta kage kadyo reyes dana rangzien kala ki che, anji nga tu zenzu nani kashi yongdegi dwa, gyaurum chen ya, tseme shiwe da, chik gyunzu chi ya da, tingde di sawangi na takta degi yo ma re. Ti nga zu gyaurum chi tuche karin ki tari nga zu de, 독성특이요. 와, 정말 저기 딕수임이 다다보다 내야지. 겨울은 무시게 도착하는 게 제일 내야지 다다보다. 와, 되게 비추는 사람들 진짜 치소한 난리야. 다다보다 믹스에서 되게 정말 저기 딕수도 그나 실로 치던 거 그게 뒤질로 올려 웅이에 물어와. 우메랑 믹스지 같은 레벨 다 뒤지 대신에 저 개줄로 올려 독수메 남려 물어. 다다보다 강에 연말 들어대 열다. 와. 다 예민한 체제 지속 나가려 가시기 소세기 개배인들의 소세기 민인들의 디모마세우체 띵가 시다시 고스 힘들어 와 이메 내 디데기 야 키말이야 키미기 코란즈 민타체야 알아서 지수 투야 이데 내다그리 용 마시마이데 용마데 투야디 이제 슈 치기도와 얘 디슈게 알아서 디 랑종이 디로와 릴리 장남니 도치세스 디슈게 와 릴리 디 장남니 가나 도기 거와 와 치크 랑센 체 우마체 릴리 디가 탑세르스 메버디 메고르데 장르니 가나 도고게로와 지금에는 도토이 말이 신다도 메는 도토이 말이스 좋아 디토르스 지금 강기에 스피스 요 말이 하다보다 도데여도 작담 가나 메고르데 탑세 도데여다 다 이메네 디 땅나가 쉬겐소 요로와 릴레 디바나가 데겐소 그게 세게 되도와 좋아 진짜 막 가서 고양 고양 붙이 편수 파주포를 예 고지치 예 계신 거 되겠어 좋아 망수기 타 망수기 시송한테 두기여도와 대신 잡을 때 남이야 오메 남이야 겨겨 치게 요식이래 랑제 고요 라에 요식이래 오당 인자 고미 고미도 라에 요식이래 아 대표적으로 얘 요식이래 로아 사실 가서 지소티 망속이 더 상황이 될 때도 와 티 야가레 도가레 시치 계시면서 매 이번에 뭐 망속이 다다 갔잖아 아무튼 신의 공부 얘기 여러 왔다 그래서 전전 안 될래지다 망속이 싸워 쉬우지로 와 와 또 망속 망리야 개체시디 고지시야 되리셔. 근데 걔가 나를이야시다. 저 BJP 파티 타와시다. 딱 먼저 배트코나 슉심 쉬우지 힌두 추영하는 슉심 쉬우지래 BJP 선수. 아주 좋은데 콩그레스 딱 먼저 이거래. 이번에 직대도 수수 사자도 되기도 와. 역대 스케미도 와. 레송 레송 이런 용 되기 어려와. 비시드 잠벌이야 잠들어 붙이기 고만 칼로치 페이어래. 음행남 기 정신이 되는 바에 이러와. 왕제순에래 우마시네레 니제기 니제기 뭐네 거기 됐다 쓰고 예스 이제 니제기 니제기 공부시 땅 뒤에서 근데 영초기 뒤에서 근데 손이 나빠도 근데 라진 생에서 겨울을 붙이려야 지카스 그래 갑자기 이제 근데 딱다 되기요 말이 이제 손이 어서 손들 붙이 세우 쉬우 손이요 이제 잡아야 나서 개체 쉬는 변하기 강해 됐다 쓰고 겨울 와 그러니까 내가 강해 됐어야 돼 탑럼 저민 고래 네 맛에 게나슈네 뇌쇼 시체고 이어와 게나슈네 뇌쇼 맛에 가도리아 그게 내가 어떤게 말해 게나슈기 다 뇌쇼 가데스테기인데 다 다들 맞을 리베 되게 저기 다 맞지 뇌쇼 되고 이어와 걔도 그쪽 그렇게 나리아 아마존 가르치에 인데 다 되나로니 뇌쇼 가데스테기인데 게나슈리아 그게 혹시 가데스탕 투비어서 인데 오 딘데치 먼저 삼는다 나 딘데치 키고 레스 삼는다 그랑기테 조만나 그랑디라 지 남통로 좀 하고 치시 먼저 자원농에 자원농 로봇에서 이미 지 랭크 도비 한 삼바 지 차스 나저 큰이 나저 조들이야 나저 보고도 이미 자원 거기서 농농에 차스 링크 비치 홈에스 나든지 나저 이미 이제 좀 보여라 근데 이제 삼바 먼저 지 오빠가 랭크 같이 지 배인바이나이 지금 랭크디 랑신이 샷을 모으다 지금 로준적으로 지금 배샤이나디 가슴 고마워서 간절하네 양식 랭크비에
chaji dhoji tene ta chasi mawde lingi pech kumari isi dama zungu rikshong mochu chiye ta rikshong mochu chiye la loji tam dreyo goni mabu chi chi chamme yon chitamba ta netang chikho hangi chi rangzingi chi yang chi chasi mawde la chaji dhoji tene dhoji khando yane chasi tam chi chasi mandriwi sanchandu kawa chini chi gore yishe chita kyaqa shungi timki walana nganzo sabi dhaliya dhebe kabla chamsegi legi pechungi maresi je kyaqa shungi shungi tim khuna dhagar le yu timi yorwa di gharila gharila khuna zogi sik di gharila foreign soil la gharwa dhila nganzo dhatat nganzo la foreigners ya zigi yorwa khunzogi dhishita sabaf nganzo ngwene dhenga le foreigners ki political activities chamsegi legi pechungi yu maresi je se di khuna zogi tim khuna dhagar 힘베네 다 달라 가슴씩 고교 땅 얘기 가서 내다지 도와 도와 가서 내기 접시 내기 빼기 여러 실렌즈기 다다 가서 빼지 여러 개가 나리야 그래서 팀 여러 때 힘베네 가서 빼기 여러 고교 땅 사치 여러 사치 시켜 그래서 토록카 도지 라 힘베네 팀 여러 때 힘베네 고교 땅 사치 사치 된대 그래서 데이터 좀 무슨 뭐냐 다 선거 땅 얘기 와 배버지 이번 차는 또 접시도 여러 번 와가지고 그래서 나서 나한테 내단 거라게 쉬어로 캡치요 내단 그래 제주 내단 수 너무 쉬었을 때 개관이 돼 레디오 그래서 진짜 참시 팀 안 와서 좀 더 예버릴 그래 그렇게 좀 내가 저기 뭐 예버린다 좋아 같이 간데스 먼저 간데스 지금 이메일에 있어서 선물 당치 좋아 이 팀을 이제 그치 팀에 돈이 좋아 근데 가득 좀 쉬어 다시 그게 당연히 사제도 이제 좀 치세요 사만이 이거 들으셔야 돼. 다다 야가르 제도 나래 베든 이거 배쇼 코스야 돼. 주시디 이자래. 주시디에 대지는 지가지 지도가 지셔요. 자위는 아주 다다 버도 줄리 마이로 쪼바 지가다 쉬네 답면 답게 마이로다 줄리 마이로 쇼데 줄리 마이 쪼바 사만 근이 야가 줄리 그 마시 비시 야갈 비 여르선 쪼어 줄리 얘네 다동 아주 직접시 바래서 줄리 안테 베둔 세라 쳇토 요바지 레마토 에메 마레야 다다보다 라쳇 요마르세나 에시 찌카메 도미 쉐토 아지는 아란데 우차세나 아니 치 이쁘나다 도졸레 링게 베르스 치미 카브소 달라마세나 하코바지치 베세나 라쟁 참마 나군데 아데지 베베 따코 이 간다도지 돈이 따마스 탐사버도지다 다데 마토지 게보도다 총고르다 니히르 다다보다 베시 베베 자갈레 라트토요 마르세네 베시 세우르레 다 탐사브 직토니 마토리 아니 지 라트토요 토레 타는 카리그레 시티토로 담지 나로네셰 그리스 녀토 릴레샤나 아 다다니 삼수지데네 아 다다 제지티나 제비 토니다데 아 아라 삼수지시야비나 팬도 치무시 도삼삼시도 아, 대 칼르세마나 다 자기 자기 신선한 양 아주 비대 고도 배야 돼. 시당기 아, 자가 쉬운데 아니 문화 체가 맞추기 비대 고도 배야 돼. 아니 동자 시라 화야 말서. 맞추지 다 자세 잡는 자세 고추 내가 돼. 내내 강가 시리요. 얘네는 다 맞추기 동자 치고 싶어 하서 그 강화 되었잖아. 맞추도 저 미만 치만 소소기 진짜 어디 이 자가 미만 소리야 아주 베딩에데 함어에 너무 차이 대 맞추 그 동자 대 가원에 맞추 그 뜻이 좋은 거라 사운드 되나 맞추 미만아 맞추 로트 나오서 문에 더 속에 동자 대 컴퓨터야 맞추 니바시 도사 숑이 맞추 숑이 다나지 소박하기 수직 랭크 빼니 아니 숑이 만나리 다나지기 아 가세브레 문화체가 도서니 상주 정말 토리야 네스 얘네 것도 빼야 돼. 다 동체 요 말을 세워이나. 아니 태도 오면 안 되지 차려. 다 가리 차서 말하기 냠냠 무슨데. 아 갑진아야 쿠션 안 가네. 말수도 좀 좀. 가들이야 봤음 둘이 가라. 아니 자 도무지 도스. 공이 아니 아니야 봤 계절 없이에 돼. 아니 시에게 지시 때 가서 다 남비 치도 아니 계절 없이 오스. 아니 거기 드리기 남비 치도 드리기 계속 해야 봐. 남비 위치에 자가네 달려요.
대리긴 대화 친구지 예와 신이 하고 소스 세는 코로기 가서 나 야 미세 가서는 쇼좀 아니 코로기 나 야 대리 가르스 문제 세워이나 딩이 맞을 라샤 친구 시월에죠 맞을 버티라 누마 가르스 문제 세워는 장소 대화 두루 미세 최초 가르스 세워이나 바스 좋아 있는데 맨쿤 좋아 있는데 가와 좋아 있는 수식이 가르스 담아서 시리스는 가르다 수수수 파디에 대조라 사이렌스 대 대조라 디시나 도스 마스 마르차 대화 친구 도스 마스 방기지 시에 대화 예네야 저런스 강가 대모 빵부치네 대구 도스 근데 이제 마스 대 빵부치네 대야 매워 대 코로나수 차라 마스 신대 도스 저런스 강가 기지 시에 대화 도스 미마스 로치다 아 마스 로치 빵부치 노대 이네야 저런스 미마스 강조 드세요 이나 저런스 미마스 빵부치네 대구 도스 대사 빵부치네 대비 지세라 대 마스 여기 신소 단대기 자기 자기 신소 미마트도기 매대기 내대 함어 이 아 신당 가서 고도 뼈마도 이제 세네 마소 빵부치 마선지 하는 것이 지금 인도도 제 대대 비비 공차 처음부터 안 쳤어 근데 이상 내가 이 로트도 좀 마소를 찾는 시 송 근데 이상 마소 이 로트에 미마래 참으로 이게 되게 토라 소식 판로트로 지금 까야 아니 다음 마트로 계시시 마트 배딩 내단 내렸어 마트 이니 치료진 들이 세네 계시에 계약에 계층 시나리오 자선 하라기 드리 고간데 내게 계층 토 가이스노 프로젝트 프로토카 모시야 배우자 소소의 파로에 드리 토 마트 장안 로트다 마 마트 차라로스 빵부치네 마데로스 마트 대화지 계시 대시에 계층 토스 내가 다 마트리 계시 민자들이 지나오는데 시라지 도중 도시 저번에 단단 현재 이때부터 얘기하지 현재 단계 메타도 통틀어 소소 아니 저런 제가 보여주는 것도 아니 가다가 다 들으면 지도 아니 저도 아니 현재 소중다 그런 생기 저도 들으면 보여라 언제 또 있는 것도 어떤 생기로 지하다 세세로 지하들은 개만 도요래 말했어 지금 아니 이부터 이제 소소라 이제 소소 아니 단단 이제 쉬는 시지디 아무튼 시험 말했어. 아니 장학생 그런 거 저도 안 봤어. 뭐니 시험에다 아니 지금이 좀 봤어. 모르겠어. 아니 그래 무슨 시험 붙어서 또 무슨 소송. 그래서 지금이 뭐는 쌤 남녀 쓰이는데 지금 이제 시제 좀 더 사람들이 이런 거 쓰면 내가 쓰는 게 시켜서 시대. 그래서 어디 가도 되겠어. 아, 담보대야 돼 있어 제 탄다. 탑럼 사와 나이들이 와 타나서 탑럼 사와 세제 시외 가블리아타 탐못디레 시나라서 타다 포돌리아 카리치 요르네 디가서 사스 모시 거 되게 좀 차차되기도 그러나 타다 가서 슈투 기타 레귀시 아 레귀디 타 등상하면서 타 요는 맨 차차되기 레귀 마치 치티 디가서 카람스키 포돌리아 가서 도토기도 해 그거 치티 가리 요르나 님들 계속 되 님대 계속 디기타 겐소고 디타 탄데샤디야 와 코란소 님대 계속 겐소고 디타 삼링 시데 삼네나리 케가 카게 유선디야 코란소 바르톰 체제 와 카게 세예 땡 님대 계속 겐소고 디레 임베네 코란소기 겐디 키게 투스 기드이 투 요레 세디슈나 그데 토니 키 요마레 세디슈나 마티야 요마 와 카르시네 키투 요마르나 케나 쇼디 슈크셰타다 슈크셰타드 삼발야 님대 계속 기타 츠쿠미 나발야타 텐자기 퍼머넌트 멤버스 딘다르와 나 나로네 치크디 케나쇼 샤데 요레 케나쇼 샤디 이 삼발야 가츠케네 리뷰 가츠페네 케나쇼 리 카리르나 위토 파워 라이트 요레 이 위토 라이트 카리르나 프랑스 교네 언치 카르스고레 각자 신나타 디베트 하나 도야치 좋아 디셔 베데기 리 카리페버잖아 케나쇼 이 가고 치케데 삼바 지에 메겨 서지 샤데 요레 님대 계속 남리야 디네기 가족당의 지역을 동네 지구에 미원트네 게나 슝겹돌이었다 벤쇼크 돈이었다 총 기기였다 게가 만부지 계기래 아리 슝도제 있었다 400트릴리언 달러스 기타 불류의 요리 에세젤 아리 슝다 게나 버릴리아 게가 슝기 게가 슝다 게나 버릴리아 야한다 다가마시 불류의 줄대 요리다 다 딘데 지기는 딱 유기 유기일리야
아니 코로나 정보인이 가르치고 또 가르치고 투자를 하네. 완전 아기 삼로탄 거로 중등석. 좋아. 뉴미야 직시에 개발 직시에. 근데 내 당에 용득이 없어. 아주 망무지 통살. 좋아. 그래서 좀 당 완전원이 가르치고 또 완전 다다고도 지혜든 좀 완전원이 모두 이제 규경지구에. 완전 김대 개설이야 지하에 갑니다. 코로나 소리에 뒤에 나가라 완전 개자 튀기고 코로나 소리에 당 완전 가르치고 그래. 좋아. 완전 다다 세지고 그 지사 그래. 라고는 몇세 단계를 표현한대요. 제주 난리라고 몇세 단계서 가르치고 개만서 다들 지혜도 기본 럭키 나오다 저스에 걸려 돈데스 진짜 그런 숨도 와. 근데 가서 지혜도 삼초 시간에 가서 키드 야래 두고요 말이야. 다들 가서 키디 뭐 슈즈를 맡은 애 키지 가서 이 총한테 난리야 가서 키스 기다 두고요 그랬대. 좋아. 네 인지 미지 그런 쪽이 네 모두에 치우래 진짜 속도. 그래서 말한서 다들 이 삽질이 다들 가서 내게 눈치띠 모두에 빼고도 와. 다 이번에 공도 주변에 신현이 계시면 쉬우드레샤 신현 계시면 다 나서 마음받아 레버 가르친 거 나보다 나시 얼룩 좀 치지 님들 계속 나물이야 근데 계속 긴진 차에 좋아 오늘 개나신 게 무슨 대세 동네 동투치 한대 자투니 좋아 딩딩이 아주 신경이 고도스 딩어서 레버 치기로 좋아 이제 좀 신현이 되게 계시면 쉬우 차되게 도스 뒤돌이 나면서 쇼피아로 나눠서 치는 게 벽이도 스타트 랜더 오지 인데 오지 멘도스기도 다 전다 대할이야. 내 시지다도 사람 가리라 그러는 거 쉬나. 안달 게나 쉬기 도난 직제기 와슈 렌즈라. 네 시지리 시지. 나라서 다다 보더려 나라서 보네. 게나 쉬기 도난 때야 게나 쉬기 고교 테스트 당에 가서 내 단친 가서 스웨트버디 네 시지로 와. 네 저버디 시지리 해서 디스 니 쉬에도 디레마. 다나시 코란조 이 시게디 계속으로 와. 계속 양나로 와. 그래서 이 시에도 띵가 저기 점블링이가 저기 대작 관련에 맞춰 사커스다 제 차업을 갖지디 코로나 저기 슈북하고 지나려 미루 가르쳐 미루서 화이트 페이퍼로 화이트 페이퍼 대신 되게 이제 슈북이 이제 나가려 안티베런 유스 콩그레스 이즈 어 테러리스트 오더가이제이션 제 코로나 저 크리스 마트 옵션디 디 점블링을 캐비어 또디 난저번에 레드 캐비어 들이야 당에 디슈르 디슈르 예스디 슈니 다 디 나가려 다다 제가 세면 중에 난리야 다디 가서 거기에 이제 요래 다 조요래 딩외리에 있는 이제 마시는 야고도 나 이제 중요래 시제 근데 지금 어 그래서 그래 그렇습니다. 사마도 있어. 현재 상황은 진짜 쉬는데 나 이게 계란 저기 제도 어 지난번도 얘기 비슷한 단계로 제대로 어 대지단 답을 동안도 제주 지도나로 중리 많이 거 소화하게 되지 라든 뭐 얘기 좀 해줘라. 네 나오는 당 아랑지 소 관리 조정. 나도 이제 나오는 수주 뒤에 다음에 신기 다나 중간 다나 무시 개배 개조. 이쪽에 아랑지 대리면 소 관리 좀. 야나 거네. 뒷과야에서 동결하는 시원하시. 대주 나오는 사. 그 나오는 담라 수치부 당이 소화도 시켜서라. 네 돌아네 그다기 인터세션 가는 나 뒤쪽. 그 저거 니스요. 님들 글래셔 타만 기치 글래셔. 야, 또 타마지. 그러네. 아, 저스데리. 아디니 디나 세우지 참아서 디 세우지 저러지라이. 디나 가서 프로세션스라 틴다는. 프로세션스라 디노네 아, 필그리메지스라 디 칸다도즈라 고고레스. 띵아 소가르도 고고랑아 디 디스톤손 딘데시 레저르지라이 크시나 나타도 데 아 디소르 와먼저 텐지 난리 케베 다 딘데시 소고 케베 케베 카플리아니 브엔 난리야 강에 티도 시즈 딘데기 타치카 기쟁데 요레 로아 아 쿠쇼판데 계속 행기로 하나 봐서 쿠쇼판데 계속 라 하나 사실 좀 봐. 아, 표지 공로 표지 계주 생기를 했는데 잘 봐. 로 갈아 간섭식 전전 나 그래서 변당리아 독스 아 진수 체제 중앙리아 대체 딱 접시 좀 같이 차 되게 요리. 코로나도 딱 봐. 나한테 이건 또 원래 딱 봐. 틀려 되게 돼. 와, 답을 가지고 지금 대표적 키치 내지 키치 내리 그런 이야기 이거만 치고 TV 그래서 그런 정화는 이야 당무스 데르와 무슨 등에지 변당이 정화는 등에서 먼저 데르 전주 나를 이야 안 개별이 되게 해서 말이 변당이야
당연히 되기도 제자 내내 깨져진데 로데샤디 간지러워야 지금 호랑이 깨져지 집이 코라 가릴 수 없는 돌아나 코라 강사 조직이나 코라 표현 능력이야 유협의 값라 코라 체도 코라 루디오 지구 유협 세제 내기 숙심 쇼지페르 진짜 많이야 좋아 내기 숙심 쇼지페르 디 코라기 하고 어디서 말이야 코라 쌤시 단도 발이야지와 내게 내다기를 용서 세제 내지 속에도 좋아 진짜 많이야 어제 내기 코라 요구 도시제 내기 빼고 빼도 값이야 디 코라기 캠의 값라 코라나 단도 쌤시 발이야다 내게 내다기를 지금 용되기도 없어 내지 속에 단단 가서 조금 뜨지 들리는 것이 땅 예배 차례 들어온 중으로와 코랑기 다다 아 빈자 다 진주당에 페토스와 코랑기 가리 속에 들어 찍습니다. 고로직 멜라 로아 고로직 멜라 킹기로와 고로직 멜라 당일로 진주당에 페로와 잠시 좀 봐 코랑기 가리 속에 차상기 시비 가불이야 모투네 레그 비치고도 다스 모투네 레그 빼고도 다스 진주당이야 속에도 모난 속에 ti kharishne sungyo rase shwe na re kapre kapre kangi de tesi re ti masi wa de mare kana shuki wele ro khayo sa di tejo na liya khayo yu re pena langlo message zo yi pena ani shunle zo ki gyugur che cha langlo message tang tang re se de tesi shi ge de konso yi ngo ne zo maro wa pena pen na liya mo sa kangi te kapre ga zo bana na su la girta ro pe ro tus 내가 지고 들었어. 진짜 숨기도 그러죠. 대신에 좀 가져오면 삼루 다다 다이. 좋아. 가서 그런 것도 없어. 가서 치고 들었어. 왜 너무 치고 그래? 누가 치고 그래? 좋아. 팀의 선사. 근데 지금 삼루 기다리고 있는데 오지. 좋아. 대신에 먼저 텐션 나는 내가 카브리 카브리. 계속 마무지 좋은데. 그런 능력이야 지금 지금 나기도 다 지금 그런 능력이기도 다 나한테 이제 저들 이제 초상에 가서 삽삽 쉬어 치고 또 와 미술 저기도 좀 나이 때문에 미미샤는 조광 가진 데서 이제 조광 가진 데서 담보 주듯이 막 조광 말해서 이제 숙심을 쉬어 줘서 와 이만 이제는 조광 해도 와 아니 뒤 속에 나기 와서 조광 말했나 그때 딱 제시다 다 가르치는 나기 오래 와 내가 이제 이제 또 변하는 인베네 다 이제 당당히 속이 딱 이었다. 걔나 쇼기 미사마 위자를 대대도 와. 빠른도 세 얘기로 와. 와도 이제 나 비자트 내. 이제 배제 딱 먹여. 마음 배 땅에 매. 그 삽삽 치고도 맞아 이제 돌이야. 걔든 이제라. 좋아. 위자기 귀도 변낭리야 주어디 다 세워 쉬우시리. 김비 갑자 변낭리 직강에 대해서 주어디 다 받던 게 쉬우시 통이 임베네 위치에 도저 땅체 되어 제지 변낭라 주셔야다기 여르다. 그와디 돌이면서 삽삽 담고도 진짜 쉬우니. 선 다 담아들이 다리 숨을 나는 필그림매지스 딜라이 필그림매지스 나 가리라 그러더나. 다다면서 다 최대 제거도 없이 차등이 어려워. 다 잡을 가볍게 최대 시행이자 제거도 없이 차기 어려워. 그러나 배기 휴는 렌즈이고 막 검주의 지침을 해. 젤리네 아니 도지 대파돌라. 와 도지 대파돌이야 검주 지침을 해. 다 다들 삼발이야 잡시 내기 소지 어려. 연 조조기 돈에 있는데 다 내기 뒤 말해서 지금 휴도에 말어 와. 도지 대내 내지 세기다 내 자침 휴지로 대리하면서 아니 반드 야트라. 와 검박이지. 또 애들이 이리고 맘부치 겨라고 말이야 마우스 비기래 시다 라빠티 야다데 최저 대외기 내기 소치 빌그리메스 내기 봐 빌그리메스 다 네고르 드자바 빌그리메스 내 시디래 좋아 근데 네고르 무슨 네고 말어와 너그르다 임베네 야 직 네고르 소치 와 최저 대외기 소치 임베네 야 너그르 네 딜이야 아니 빌그리메스 대송이 더 오시시오 라스 라스 아니 아 тама деле та тренде а номсо дукс чи чевота та машина босон им доле дукс кеде шеги турин шеги та кого браво дигана скево сам бачо чи исе же тенде ие ани маумпа и байне анчи шуно лензо ре дагана табзе до деви ки та неда самзи номсо ле я роа самзи та дагана ше тива та топа хари йовре чи не а дева чи ру чи исе же дичи чи не ан дагана ше та мазо моне ра хай ла е ки та нега чи е ки тузе чи ле ре сам 오늘은 가지고 지금 시에 맞대고 제가 지금 시에 드는
ᱛᱟᱭᱟ ᱞᱟᱭᱮᱜᱤ ᱠᱟᱱᱟ ᱡᱚ ᱞᱮᱜᱟ ᱪᱮᱜᱤ ᱩᱱᱤ ᱛᱤᱡᱤᱡ ᱜᱮᱞᱮᱨ ᱫᱤᱥᱮ ᱥᱟᱢᱵᱟᱞᱤᱭᱟ ᱱᱚᱢᱵᱚᱡᱚ ᱥᱟᱢᱚ ᱪᱤᱠᱩ ᱭᱟᱯᱟᱛᱟᱱ ᱥᱮᱨᱣᱟ ᱛᱟᱨᱤᱱ ᱫᱮᱞᱤᱭᱟ ᱛᱩᱡᱮ ᱛᱚᱴᱚᱱᱟ ᱢᱟᱛᱟ ᱩᱪᱷᱮ ᱢᱚᱥ ᱱ
나서 아니 담시에다 저한테 차상 영수 줘서 아니 신의 조절하라 아니 아 단다 제제 몸부지 예민한 마티 방안적이 제가 쉬었나 신이 군대 쪽으로 배야다 아니 단다시 단다 아 제가 지소나는 배대고도 배다 뒤지시 듣거나 아니 람데 깔아 수고 나와라 니 답안에 도치 쉬어니 맞습니다.